코막힘, 콧물, 재채기로 힘드셨죠? 이제 집에서 코에픽으로 간편하게 비염 치료하세요. 652나노미터 적색광과 940나노미터 근적외선 듀얼 광선이 혈액순환을 돕고 히스타민을 억제해 비염 증상을 완화시켜준답니다. 하루 3분, 3회 사용으로 코막힘, 콧물, 재채기까지 싹. 식약처 인증 의료기기라 안심이고 1인 1코에픽으로 온 가족이 함께 쓸 수 있어요. 컴팩트한 사이즈라 휴대하기도 좋답니다. 실제로 많은 분들이 코에픽 덕분에 콧물이 줄고 환절기 비염으로 힘들었던 시간들이 편안해졌다고 해요. 아침 콧물도 줄고 코막힘도 뻥 뚫리는 느낌에 신기해하시고요. 깔끔한 디자인과 간편한 사용법으로 부모님 선물로도 좋고 휴대하며 사무실에서도 쓸 수 있어 만족도가 높답니다. 효과가 좋아 주변에 추천하고 싶다는 후기가 많으니 여러분도 코에픽으로 편안한 하루를 만들어 보세요.